안녕하세요. 여기저기서 봄이 얼굴을 드러내고 있습니다. 봄처럼 이날들 보내고 계시겠지요? 그대 앞에 봄이 있다. 김종혜. 우리 살아가는 일 속에 파도 치는 날, 바람 부는 날이 어디 한두 번이랴. 그런 날은 조용히 닻을 내리고 오늘 일을 잠시라도 낮은 곳에 묻어두어야 한다. 우리 사랑하는 일 또한 그 같아서 파도 치는 날, 바람 부는 날은 높은 파도를 타지 않고 낮게 밀물져야 한다. 사랑하는 이여, 상처받지 않은 사랑이 어디 있으랴. 추운 겨울 다 지내고 꽃 필 차례가 바로 그대 앞에 있다. 한 주일의 휴가. 내게 주어진 한 주일의 휴가는 조금 특별한 의미가 있다. 지난 한 주 좋은 컨디션을 유지할 수 있어서 환자에서 벗어나 완치나 적어도 절반은 나은 듯한 착각을 일으킬 정도였으니 무엇을 더 기대할까? 시간을 멈추게 하고 싶을 만큼 지금이 좋다. 시간이 지나면 또 항암을 해야 하고 비보험 대상이라 엄청난 치료비를 부담해야 한다. 한 주일을 쉬면 그만큼 경비 지출이 늦춰진다. 살아오면서 시간이 빨리 가기를 기대한 적도 있었고 시간이 더디 가기를 기도한 적도 있었지만 이렇게 절실하기는 처음인 것 같다. 젊었을 적 결혼을 일찍 한 탓에 군 복무 중에 신혼 시절을 보내야 한 탓으로 주말엔 언제나 외박으로 본가에 나와 있었다. 그 시절 시간이 얼마나 빠른지 겪어보지 않은 이는 정말 모를 것이다. 잠자는 시간이 아까워 밤을 꼴깍 새일 정도로 아쉬워했었다. 철없던 시절을 보낸 후로는 항상 시간이 빨리 가기를 기다렸던 적이 더 많았다. 그랬더니 내가 지금에서 새삼스럽게 하루하루를 아쉬워하다니. 이런 소중한 오늘 하루가 덧없이 지나고 있다. 남은 휴가는 이제 엿새뿐. 하루를 보내도 가치 있는 하루를 지내고 싶지만 그게 쉽지 않다. 알면서도 덧없는 시간이 지나간다. 기다림을 위한 기다림이 전부다. 편하지 않게 드러나지 않게 아무렇지 않은 듯 그렇게 기다린다. 목소리라도 듣고 싶은 이가 있으면 휴대폰을 들고 통화 버튼을 짧게 누른 후 뗀다. 옛날에 개구장의 아이들이 남의 집 대문 벨을 누른 후 달아나는 장난을 치듯이 말이다. 그러면 잠시 후에 전화했느냐고 묻는 전화가 온다. 그럼 목적 달성은 된 거다. 전화 버튼을 잘못 눌렀노라고 둘러댄 후 듣고 싶은 목소리를 들으며 통화까지 덤으로 누리는 거다. 끊을 때쯤 슬쩍 얘기한다. 얼마나 보고 싶었으면 버튼까지 잘못 누르겠느냐고. 하지만 두 번은 곤란하다. 눈치 빠른 이들은 알아차려 버리니까.
그렇게 한 주간의 휴가는 별르다가 기다리다가 지나가고 말겠지. 아무 일 없이 지나간 이 한 주일의 휴가가 덧없이 지나가 버렸다고 불평할 용기는 없다. 아무 일 없다는 게 얼마나 소중한지 알고 있으니까. 시편 28편. 다윗. 주님, 당신께 제가 부르짖습니다. 저의 반석이시여, 제 앞에 말없이 계시지 마소서. 당신께서 제 앞에서 침묵하시어 제가 구렁으로 내려가는 이들처럼 되지 않게 하소서. 당신께 도움을 청할 때 당신의 지성소 향해 제 두 손 들어 올릴 때 간청하는 저의 소리를 들으소서. 저를 죄인들과 함께 나쁜 짓 하는 자들과 함께 잡아채지 마소서. 그들은 자기 이웃들에게 평화를 말하지만 마음에는 악이 도사리고 있습니다. 그들의 행동대로, 그들의 악한 행실대로 그들에게 갚으소서. 그들 손의 소행대로 그들에게 갚으시고 그들의 행위대로 되돌리소서. 그들이 주님의 업적과 주님 손이 이루신 위협에 마음 쓰지 않으니 그들을 허물어뜨려 다시는 일으키지 않으시리라. 주님께서는 찬미 받으시리니 내가 간청하는 소리를 들어주신 까닭이라니. 주님은 나의 힘, 나의 방패. 내 마음 그분께 의지하여 도움을 받았으니 내 마음 기뻐 뛰놀며 나의 노래로 그분을 찬송하리라. 주님은 당신 백성에게 힘이시며 당신의 기름 부음 받은 이에게 구원의 요새이시다. 당신 백성을 구원하시고 당신 소유에 강복하소서. 그들의 목자 되시어 그들을 영원히 이끄소서. 함께 해주신 여러분 고맙습니다. 안녕히 계십시오.